คำพยากรณ์ของพระอภัยสารทะ หรือครูบาวัดฝายหิน นามเดิม อุ่นเรือน ฉายา โสภโณ เป็นพระเถระ อดีตสังฆปาโมกข์ เจ้าคณะเมืองนครเชียงใหม่ ไฟจะลุกมาทางตะวันตก ไหม้วัดวาอาราม สมณะชีพพราหมณ์จะอดจะอยาก คนจะออกจากป่า หมาจะเข้าเมือง ครูบาอาจารย์จะอยู่คู่บ้านคู่เมืองต่อไป ครุฑจะบินมาจับอยู่ถิ่นสถาพร คนจรจะมาบำรุงศาสนา คนใจบาปหยาบช้า หมั่นถือศีลกิ๋นตานก็จะพ้นภัยพิบัติ หน่วยไฟจากเมืองฟ้า ตกใส่คนบาปหยาบช้า คนนอกศาสนา และในศาสนาจะต๋ายไปครึ่งค่อน คนในศาสนาจะต๋ายน้อยกว่าเปื้อน มีผมก็บ่ได้เกล้า มีข้าวก็บ่ได้ต๋ำ ข้าวเหลืองเต๋มต้งก็บ่มีคนเกี่ยว มะเขือเหี่ยวก็จะใช้คนแหมน แม่เผิ้งแม่แต๋นก็จะบ่ได้แป๋งฮาง คนตั๋วน้อยจะทำตึงตังเสียงใหญ่ คนดีมีศีลธรรมจะไปได้ คนใบ้จะไข้หัว คนขี้กลัวจะนำหน้า หยูกยาจะบ่ตันกับโรค คนสี่ต๋าจะเป๋นบ้า น้ำยาจะก๊านน้ำธรรม ผู้ดีตี๋นแดงจะสะแกงตี๋นเทียว นกเหล็กจะมีลูกนัก ยักษ์ที่ถูกสาปจะฟื้นปิ๊กคืนมา ชาวปริญญาก็จะเดือดร้อน จะอ้อนวอนหื้อป๊นตุ๊กข์สงสาร คนมารก็จะบ่ปอมี ผีต๋ายก็ยังมีตุ๊กข์ ความสุขจะอยู่ที่มรรคแปด นกแสกจะบ่ได้ฮ้อง นกตี้ฮ้องเป๋นนกแป๋งเสียง ป๋าเหยี่ยนจะบ่อยู่ฮู คนมีความรู้อยู่ตี้ครูบา ใผผาถนาอย่างใดก็จะได้อย่างอั้น บ่มีวันสูญหาย ขี้ฝุ่นขี้ดินจะกลายเป๋นเงินเป๋นคำ ป๋าขี้จะมีค่า ป๋าห้าจะแปง แก๋งผักแก๋งไม้จะลำกว่าเปิ้น นกปูเติ้นจะบินนำโชค โรคจะนัก ไม้จะหักโก้นก้าง ว่อข่างจะช่วยคน เก๊าสนจะต่ำ เงินคำจะหายาก ผุนหมากฮากไม้นำเข้ามา นักวิทยาศาสตร์จะถูกผีหลอกอ่องออ หัวใจ๋คนจะถูกเปลี่ยน ผักส้มเสี้ยนจะขึ้นบนจาน วิญญาณคนจะถูกทดลอง ทดลองแล้วจะกลับใจ น้ำไหลจะเจี้ยวเปื้อน คนจะตื่นมาผ่อ อีก้ออีแม้วจะเข้าจ๋ำศีล คนจะกิ๋นตั๋วเก่า เต่าจะอยู่คู่บุญ สูญญากาศจะมีคนไป หมาในก็บ่ได้เห่า เส้าจะถูกนำมาใจ๊ ไส้คนจะเป๋นพลาสติก อิสตรีจะตั๋วน้อย จะค่อยหาเฮือข้ามฮ่องหล่อ มีหนังก็บ่มีใผเกี้ยว นกเหยี่ยวจะมาอยู่กับคน บนฟ้าจะมีแต่มัจจุราช สีหนาฏจะหายาก คนโลภกองกาดกองลี หนังหมีจะมีคนกิ๋น ต๋นมีศีลจะห้ามสิ่งข้าม ก๋านย้ายบ้านบ่ได้สวดถอน เอ็มอ่อนก็อยู่บ่ได้ มันคึดมันใบ้ใผผ่อบ่หัน สูตังหลาย หื้อผ่อไปตางหน้า แถมหมื่นจะแล่ บ่เมินบ่นานเจ๊นอายุคน ก็หันไปแล ไม่ทราบนามผู้นำเขียนด้วยลายมือ เผยแพร่ 15 มกราคม 2554 ข้าพเจ้า อ.เฉลิมพล พิมพ์เป็นธรรมทาน 25 มกราคม 2567 ขออภัยถ้าเสียงอ่านเพี้ยนไปบางคำ เสียงอ่านระบบ AI จาก Text to Speech Google AI Studio อาจารย์เฉลิมพล ครูน้อยสายบุญ 31 ตุลาคม 2568